세상의 부는 단순한 노력으로만 얻어지지 않습니다. 복이 있어야 부자가 됩니다. 그리고 그 복은 심행에서 비롯됩니다. 불교는 분명히 말합니다. 부처님은 부자의 복을 7가지로 설하셨습니다. 지금부터 당신은 잠들기 직전 부자의 복을 부르는 경전을 듣게 됩니다. 이 소리는 당신의 의식 깊은 곳에 가닿아 잠든 사이에도 당신을 복된 삶으로 이끌 것입니다. 천천히 조용히 그러나 분명하게 다가옵니다. 들숨에 당신은 복을 받아들이고 날숨에 당신은 집착을 내려놓습니다. 믿음 있는 이는 복을 누린다. 부처님과 법과 승가에 기여한 이는 마음이 안정되며 그 믿음으로 재물도 복도 따르게 된다. 부자는 자신만의 믿음을 가진 자입니다. 그 믿음은 나약한 집착이 아닙니다. 올바른 신념은 행동을 바꾸고 그 행동은 인연을 불러옵니다. 믿음을 가진 사람은 불안을 덜고 자신의 삶을 담담히 지켜볼 수 있습니다. 그 고요한 중심에서 부의 에너지가 흘러나옵니다. 계율을 지키는 이는 재물이 안정되며 도둑맞지 않고 허비되지 않으며 탐욕으로부터 자유로워진다. 부처님은 말씀하셨습니다. 탐욕은 결국 파멸을 부릅니다. 그러나 계율은 절제입니다. 절제는 불을 지켜주는 강력한 수호자입니다. 지켜야 할 선을 아는 자만이 진짜 지킬 수 있는 사람이 됩니다. 주는 이는 복을 얻고 주는 이는 집착을 버리며 주는 이는 다가오는 인연을 놓치지 않는다. 주는 자가 받습니다. 이것은 윤회의 원리입니다. 시주는 단순한 돈의 문제가 아닙니다. 마음을 열고 나누는 그 순간 이미 당신의 마음에는 빈 공간이 생깁니다. 그 공간으로 복이 들어옵니다. 줄 수 있는 사람은 받을 준비가 된 사람입니다. 지혜로운 이는 바른 재물을 구하며 어리석음에 빠지지 않으며 복을 쌓는 길을 스스로 안다. 지혜는 부의 나침반입니다. 지혜가 없는 부는 쉽게 흔들리고 탐욕에 빠지며 끝내 허망하게 사라집니다. 지혜로운 사람은 무엇을 벌어야 할지 무엇을 버리지 말아야 할지 압니다. 부지런한 이는 노력으로 복을 짓고 게으른 이는 복을 흘려보낸다. 복은 움직이는 자에게 붙습니다. 일어나서 움직이는 그 순간 당신의 인생은 다시 굴러갑니다. 지금 아무리 무기력하더라도 작은 움직임 하나가 복의 씨앗을 틔웁니다. 존중하는 자는 존중받고 공경하는 이는 무시당하지 않으며 인연의 문이 열린다. 교만은 복을 흩뜨리고 겸손은 복을 끌어당깁니다. 겸허함 속에 깊은 복이 자랍니다. 부처님은 말씀하셨습니다. 공경은 복을 여는 열쇠이다. 화를 다스리는 자는 몸을 지키고 마음을 보존하며 복을 잃지 않는다. 화내는 사람은 복을 깹니다. 참는 사람은 복을 지킵니다. 화를 참는 것은 나약함이 아니라 복을 위해 자신을 다스리는 강한 힘입니다. 인내는 복을 끌어안고 지켜주는 따뜻한 그릇입니다. 이제 당신은 부처님의 말씀을 들으며 마음속에 복의 씨앗을 심었습니다. 이 씨앗은 당신이 깨어있는 시간에도 잠든 시간에도 자랍니다. 그리고 어느 순간 자연스럽게 삶이 달라지는 것을 느낄 것입니다. 복은 언제나 당신 곁에 있습니다. 그저 지금처럼 고요하게 귀 기울이고 지혜와 자비의 길을 따라가십시오. 이 밤이 지나고 나면 당신은 더욱 복된 사람이 되어 있을 것입니다. 이 소리를 반복해 들으며 당신 안의 부처가 깨어나길 기원합니다.